ONGC ने धनश्री महकमा के 2 विद्यालयों के गृह निर्माण के लिए 20 लाख रुपए दिया। जोरहाट के चिनमरा में स्थित ONGC के असम आर्कन एंड आर्कन बेसिन के CSR कोष द्वारा गोलाघाट जिले के धनश्री महकमा अंतर्गत गेलाबिल पंचायत के 2 विद्यालय क्रमशः गेलाबिल भीलगांव प्राथमिक विद्यालय और गेलाबिल हिंदी माध्य अंग्रेजी विद्यालय के गृह निर्माण के लिए 20 लाख रुपये का आवंटन दिया है। दोनों विद्यालयों के गृह निर्माण के कार्यक्रम का शुभ उद्बोधन किया गया। इस दौरान ONGC के बेसिन मैनेजर पुनीत सूरी के साथ ONGC जोरहाट चिनामारा स्थित कार्यालय के SN गर्ग, BK शर्मा और DGM गुरजीत कौर उपस्थित थे। धनश्री महकमा से राकेश यादव की रिपोर्ट। समारकन बेसिन और अंदर और हमार GP8 ये जगह काम करी चले GP8 और हमारा तो CSR स्कीम बुलिया से सोशल रेस्पॉन्सिबिलिटी स्कीम तो ये स्कीम और अंदर और अमी की करो अमी विभिन्न जगह अमी टॉयलेट ब्लॉक बा स्कूल बिल्डिंग सोलर लाइट इन्हें का ठहरना अमी विभिन्न काम करो ड्रिंकिंग वाटर इन्हें का काम करो আমার মই এইটো ক্ষেত্রত আমি বহুত ধন্যবাদ দিছোঁ ED বেসিন ম্যানেজার আমার পুনীত সুরি সাহেবক। পুনীত সুরি সাহেবে এই দুইখন আমার গেলাবিল বিলগাঁও LP স্কুল আর গেলাবিল হিন্দি ME স্কুল এই দুইখন স্কুলৰ কাৰণে যিটো আমার প্ৰপোজাল দিছিলে এটা হল স্কুল বিল্ডিং আৰু এটা হল টয়লেট ব্লক। এই দুইটা প্ৰপোজাল তেখেতে এগ্রি কৰি পেলাই ইমিডিয়েটলি আমার ফান্ডটো রিলিজ করলে। রিলিজ করার কারণে আজি দেখিছে আপোনালোকে যে আমার গেলাবিল হিন্দি স্কুলৰ প্রায় আপনার সাত লেভেললেকে আমার এই যে কাম হয়ে গেছে আর যেহেতুকে আমার গেলাবিল LP স্কুলের ফান্ড অকমান দেরিকে রিলিজ আছে এই কামও এটা আরম্ভ হয়ে গেছে আজির পর পণ্ডিত নামে কামটা চলিব। আমি গোটে আপনার গাঁৱৰ মানুহক এটাই আমার রিকুয়েস্ট আমার যে আপনাদের কামটা ভাল ধরনের মনিটর করব ভাল ধরনের বিল্ডিংটা বনাতে চাব যাতে 40-50 বছরে বিল্ডিংটা ভালকে থাকে আর লড়াই চলে পড়ব পড়ে ল'ৰা ছোৱালীয়ে ভালকৈ পঢ়িলে দেশৰ উন্নতি হ'ব। মই লগতে আপোনালোকক এইটো ৰিকুৱেষ্ট কৰিছোঁ আগলৈ ONGC ইয়াত বহু কাম চলিব বহু ধৰণৰ কাম হ'ব আপোনালোক গোটেই গাঁও আপোনালোক আৰু বৃহত্তৰ এৰিয়া সৰু পথাৰ গোটেই এৰিয়া ধনশ্ৰী সাব ডিভিজন সকলো ৰাইজৰ সম্পূৰ্ণ সহযোগ ONGC কামত লাগে। আপোনালোকে যদি সহযোগ কৰে আমি আগবাঢ়িম আমি যদি আগবাঢ়ি যাব পাৰোঁ আপোনালোকক আৰু আমি এনেকুৱা ধৰণৰ কাম কৰিব পাৰিম বহু কাম কৰিব পাৰিম গতিকে আপোনালোকৰ আমি সম্পূৰ্ণ আমি আপোনালোকৰ সহায় সহযোগ কামনা কৰিলোঁ। ধন্যবাদ।